అనగనగా ఒక ఊర్లో ఒక రైతు ఉండేవాడంట. ఆ ఒక చిన్న ఊర్లో ఉండే ఆ రైతు కోసం ప్రపంచం మొత్తం మాట్లాడుకుంటుందంట. అయినా ప్రపంచం మొత్తం ఈ ఒక చిన్న రైతు కోసం మాట్లాడుకోవడానికి గల కారణం ఏంటంటే, ఈ రైతు పొలంలో అడుగు పెట్టక ముందే గ్రౌండ్ లో అడుగు పెట్టాడంట. అలాగే చేత్తో నాగలు పట్టుకోక ముందే బ్యాట్ పట్టుకున్నాడంట. ఈ రైతు అందరు రైతుల్లాగా ఆకలి తీర్చలేదు, కొన్ని కోట్ల మంది ఆశను తీర్చాడు. అతనికి ఇష్టమైన రెసిపీ అనమాట ఈ బటర్ చికెన్. దీన్ని వండుకోవడం కూడా చాలా ఈజీ. ఈ వేడివేడి బటర్ చికెన్ ని రోటీలు వేసుకొని తీసుకొని తింటుంటే ధోని కొట్టే సిక్స్ లాగా సూపర్ గా ఉంది.